ఇన్ని రోజులు మన మధ్య మనతో ఉన్నది పని చేసింది మరెవరో కాదు, విషయమా? మన అసిస్టెంట్ హెచ్ఆర్ పిపి గారు. ఈయన్నే హెడ్ ఆఫీస్ నుంచి వచ్చిన సీనియర్ హెచ్ఆర్ ఇవాల్టి ఈ మీటింగ్ ని అడ్రస్ చేస్తారు. Myself, Patapanchila Paramesh. Total my work experience as HR is more than 20 years. I am the senior most employee of this company. ఈ కంపెనీ పునాదులు తీసిన కాడి నుంచి బేస్ మట్టం కట్టించింది కూడా ఇదేనేమో. TGIC is an e-commerce company. We buy and sell only Indian made products through online. గ్లోబల్ గా మన కంపెనీకి మంచి రికగ్నైజేషన్ ఉంది, బట్ గ్రోత్ అనేది ఇంకా స్టేబుల్ గా లేదు. సో టుడే we are going to discuss how to develop our company by working together. ఏంది మీదే? ఇందాకే ఒక రీల్ అప్లోడ్ చేశా, నా ఫ్యాన్స్ ఫుల్ గా కాంప్లిమెంట్స్ ఇస్తున్నారు. కాంప్లిమెంట్ చేసేందుకు అప్పుడు ఏం పెట్టా మాకు కూడా చూపించచ్చుగా. యూనో ఎర్రగడ్డమే ఏక హాస్పిటల్ అయ్యి ఈ రీల్ కనుక వాళ్ళు చూశారనుకో నేను అక్కడ తీసుకెళ్లి జాయిన్ చేస్తారు. సంజయ్ ఇక నేను చూస్తా. అలా కొట్టే చర్లపల్లి జైల్లో పడ్డా, వచ్చేయ్ కలిసి రీల్స్ చేసుకుందాం. ఒకసారి కడిపాక మీరు అమ్మా అన్ని సెట్ అయిపోతాయి. హ్యాపీ చిల్డ్రన్స్ డే అక్క. ఈడేంది ఇదేందో ఉందే, ఇప్పుడు అర్థమైందా ఇంకా సింగిల్ గా ఎందుకుంటావో. నేను సరదాగా అకౌంట్ బ్లాక్ చేస్తా, నువ్వు ఏకంగా రీల్స్ అంటున్నావు చూసుకోమలంట. దీనికి కామెంట్లకి కామెంట్కి తేడా తెలియనట్టుందిరా. దానికి ఉన్న ఆప్షన్ మనకు లేవు కదరా. అవునా, ఏం ఆప్షన్స్ అయ్యి? సింగిల్ యాక్షన్ చేస్తే టెంపుల్, డబుల్ యాక్షన్ చేస్తే జైల్, పవర్ యాక్షన్ అయితే మెంటల్ హాస్పిటల్. ఏది టీం ఇందాకేదో మిస్ అయినా. రేయ్, దీనికి సుడిగాలి సుధీర్ అన్న ఫ్యాన్స్ కూడా కామెంట్లు పెట్టారా? అవును యారు. సుడిగాలి సుధీర్ తెలియదా? మలయాళం సినిమాలకు కూడా ఈయన ఫ్యాన్స్ వెళ్ళిపోయి కామెంట్లు పెడతారు. అంత పెద్ద సెలబ్రిటీ రానా? So thank you everyone for your valuable time.